పెదవుల చిరునాట్యమై గళము నుండి తీయగా గళము నుండి తీయగా మాటగా పాటగా తన్మయింపచేయగా నువ్వు నిండిపోయనే మెహరీసుని నామం హృదయంలో పదిలమై పెదవుల చిరునాట్యమై హృదయంలో పదిలమై పెదవుల చిరునాట్యమై గళము నుండి తీయగా గళము నుండి తీయగా మాటగా పాటగా తన్మయింపచేయగా తనువు నిండి పోయనే మెహరీసుని నామం స్వరములలో స్వరముగా సరిగమలకు సఖియగా స్వరములలో స్వరముగా సరిగమలకు సఖియగా రాగములకు రాణిగా రాగములకు రాణిగా నాదమై వేదమై హృదయ భావగీతమై తనువు నిండి పోయనే మెహరీసుని నామం గమనములో ప్రణవమై గమకముల ప్రవాహమై గమనములో ప్రణవమై గమకముల ప్రవాహమై మౌన వేణు నాదమై మౌన వేణు నాదమై శ్రావ్యమై రమ్యమై దివ్యగాన లహరి అయి తనువు నిండి పోయనే మెహరీసుని నామం స్మరణంలో స్ఫురణగా కరుణకు నిలయముగా స్మరణంలో స్ఫురణగా కరుణకు నిలయముగా మెహరునామ ప్రియులుగా మెహరునామ ప్రియులుగా దివ్యమై సేవ్యమై ధరణికి ప్రియ కాంకై తనువు నిండిపోయనే మెహరీసుని నామము హృదయంలో పదిలమై పెదవుల చిరునాట్యమై గళము నుండి తీయగా గళము నుండి తీయగా మాటగా పాటగా తన్మయింపచేయగా తనువు నిండిపోయనే మెహరీసుని నామము. థ్యాంక్ యూ అమ్మా. అవతార్ మెహర్ బాబాకి జై. జై బాబా. ఇప్పుడు ఆనంద్ కుమార్ అంకుల్ గారు ఒక పాట పాడతారు. తర్వాత నామం చేయడానికి జి నాగమణి గారు రెడీగా ఉండాలి. ముందుగా ఒక కొటేషన్ తెలుసుకుందాం బాబాజీ. అవతార్ మెహర్ బాబా की जय. Baba said that to love me for what I may give you is not loving me at all. To sacrifice anything in my cause to gain something for yourself is like a blind man sacrificing his eyes for sight. I am the divine beloved worthy of being loved because I am love. He who loves me because of this will be blessed with unlimited sight and will see me as I am. Avatar Meher Baba ki jai. Anand Kumar uncle garu fam uncle. జై బాబా అమ్మ. వినిపిస్తుంది కదా? అవతార్ మెహర్ బాబాకి జై. అవతార్ మెహర్ బాబాకి జై. అవతార్ మెహర్ బాబాకి జై. ఈ నా హృదయం కోమల కుసుమం నీ కరుణ
సంప్రాప్తము. ఈ నా హృదయం కోమల కుసుమం నీ కరుణ సంప్రాప్తము. బాబా నీ సేవకే అంకితం. ఈ నా హృదయం కోమల కుసుమం మనిషిని చేసావు, మనసును దోచావు, విమల హృదయమున వసించావు. మనిషిని చేసావు, మనసులు దోచావు, విమల హృదయమున వసించావు. అరిషడ్వర్గపు మూకను త్రోలే, అరిషడ్వర్గపు మూకను త్రోలే, అనుభవమేదో కలిగించావు, అనుభవమేదో కలిగించావు. ఈ నా హృదయం కోమల కుసుమం. ఐహికమన్నది అంత నీకుమా, అరమరి కన్నది రానీయకుమా. ఐహికమన్నది అంత నీకుమా, అరమరి కన్నది రానీయకుమా. ఆధ్యాత్మికమే ఆరాధనగా, ఆధ్యాత్మికమే ఆరాధనగా, ప్రేమ విధేయత ఆలంబనగా, ప్రేమ విధేయత ఆలంబనగా, నీ కార్యములో నీ సేవకునిగా, నీ కార్యములో నీ సేవకునిగా, కర్పూరమై నేను కరిగిపోనిమ్మ, కర్పూరమై నేను కరిగిపోనిమ్మ. ఈ నా హృదయం కోమల కుసుమం నీ కరుణ సంప్రాప్తము. బాబా నీ సేవకే అంకితం. ఈ నా హృదయం కోమల కుసుమం నీ కరుణ సంప్రాప్తము. బాబా నీ సేవకే అంకితం. అవతార్ మెహర్ బాబా की జై. థ్యాంక్ యూ బాబా. థ్యాంక్ యూ అమ్మా షిరిన్. జై బాబా. అంకుల్ ఇప్పుడు నామం చేయడానికి జీ నాగమణి ఆంటీ రెడీగా ఉండాలి. నెక్స్ట్ ఎం నాగమణి ఆంటీ బుక్ రీడింగ్ చేయడానికి రెడీగా ఉండాలి. జీ నాగమణి ఆంటీ గారు 3 నిమిషాలు చేయండి ఆంటీ నామం. జై బాబా. జై బాబా. జై బాబా. మెహరు బాబా మెహరు బాబా మెహరు బాబా పాహి మాం. మెహరు చైతన్య మెహరు చైతన్య మెహరు చైతన్య రక్ష మాం. మెహరు బాబా మెహరు బాబా మెహరు బాబా పాహి మాం. మెహరు చైతన్య మెహరు చైతన్య మెహరు చైతన్య రక్ష మాం. జై బాబా.
జయబాబా ఆంటీ మ్యూట్ లోకి వెళ్ళిపోయారు. జయబాబా ఇప్పుడమ్మా ఇప్పుడు వినపడుతుందా? వినిపిస్తుందా ఆంటీ? మెహరు బాబా మెహరు బాబా మెహరు బాబా పాహి మాం. మెహరు చైతన్య మెహరు చైతన్య మెహరు చైతన్య రక్ష మాం. మెహరు బాబా మెహరు బాబా పాహి మాం. మెహరు చైతన్య మెహరు చైతన్య మెహరు చైతన్య రక్ష మాం. మెహరు బాబా మెహరు బాబా మెహరు బాబా పాహి మాం. మెహరు చైతన్య మెహరు చైతన్య మెహరు చైతన్య రక్ష మాం. మెహరు బాబా మెహరు బాబా మెహరు బాబా పాహి మాం. మెహరు చైతన్య మెహరు చైతన్య మెహరు చైతన్య రక్ష మాం. మెహరు బాబా మెహరు బాబా మెహరు బాబా పాహి మాం. మెహరు చైతన్య మెహరు చైతన్య మెహరు చైతన్య రక్ష మాం. మెహరు బాబా మెహరు బాబా మెహరు బాబా పాహి మాం. మెహరు చైతన్య మెహరు చైతన్య మెహరు చైతన్య రక్ష మాం. మెహరు బాబా మెహరు బాబా మెహరు బాబా పాహి మాం. మెహరు చైతన్య మెహరు చైతన్య మెహరు చైతన్య రక్ష మాం. మెహరు బాబా మెహరు బాబా మెహరు బాబా పాహి మాం. మెహరు చైతన్య మెహరు చైతన్య మెహరు చైతన్య రక్ష మాం. మెహరు బాబా మెహరు బాబా మెహరు బాబా పాహి మాం. మెహరు చైతన్య మెహరు చైతన్య మెహరు చైతన్య రక్ష మాం. మెహరు బాబా మెహరు బాబా మెహరు బాబా పాహి మాం. మెహరు చైతన్య మెహరు చైతన్య మెహరు చైతన్య రక్ష మాం. మెహరు బాబా మెహరు బాబా మెహరు బాబా పాహి మాం. మెహరు చైతన్య మెహరు చైతన్య మెహరు చైతన్య రక్ష మాం. మెహరు బాబా మెహరు బాబా మెహరు బాబా పాహి మాం. మెహరు చైతన్య మెహరు చైతన్య మెహరు చైతన్య రక్ష మాం. మెహరు బాబా మెహరు బాబా మెహరు బాబా పాహి మాం. మెహరు చైతన్య మెహరు చైతన్య మెహరు చైతన్య రక్ష మాం. అవతార్ మెహర్ బాబా की జై. జై బాబా అమ్మా. థ్యాంక్ యూ బాబా. థ్యాంక్ యూ. జయబాబా ఇప్పుడు అందరూ 2 నిమిషాలు మౌనమూర్తిని తెలుసుకుంటూ 2 నిమిషాలు మౌనంగా ఉందాం. జయబాబా अवतार मेहर बाबा की जय। अवतार मेहर बाबा की जय। అవతార్ మెహర్ బాబా की जय। జయ బాబా ఇప్పుడు ఎం నాగమణి గారు బుక్ రీడింగ్ చేయాలి.
8:25 వరకు చేయండి ఆంటీ. జై బాబా నాన్న. జై బాబా. జై బాబా. అవతార్ మెహర్ బాబాకి జై. నిన్నటి అనుసంధానంగా ఈరోజు సెకండ్ పేరా నుంచి చదువుకుందామండి. భోపాల్లో బాబా స్త్రీ మండలికి అక్కడున్న సుందరమైన భోపాల్ సరస్సు, మోతీ మసీదు, జుమ్మా మసీదు, నవాబ్ ప్యాలెస్లను చూపించారు. మార్చి 6వ తేదీన సాంచీకి వెళ్లి ఆ రాత్రి అక్కడే ఉన్నారు. పెషావర్ నుండి అక్కడి నుంచి వచ్చిన పఠాన్ల ప్రతినిధి ఒకరిని బాబా అదే రోజు కలిశారు. బాబాను కలిసినందుకు అతనికి ఎంతో ఆనందం కలిగింది. రాజకీయ పరిస్థితి గురించి మాట్లాడుతూ ఆ వ్యక్తి దుండగులంతా నశిస్తారు, ప్రతిదీ చక్కబడుతుంది అని అన్నాడు. సాంచీలో బుద్ధుని మందిరాన్ని స్త్రీమండలికి చూపించి బాబా తాను బుద్ధునిగా వచ్చిన విషయాన్ని గుర్తు చేస్తూ, ఇది నేనున్న స్థలమే, అయినా ఇప్పుడు నన్నెవరూ ఎరుగరు, ఎంత వింతగా ఉందో కదా అని అన్నారు. భోపాల్లో ఉండగా హెలెన్ ధామ్ కొలైటిస్ అనే పేగువాపు వ్యాధితో బాధపడుతుంది. మార్చి 9న ఆమెను హాస్పిటల్కు తీసుకువెళ్లారు. ఆమెతో పాటు ఐరిన్ బిల్లోను ఉండమని చెప్పారు. బాబా వెళ్ళి చూస్తుండేవారు. భోపాల్లో ఉన్నప్పుడు బాబా ఆరోగ్యం కూడా దెబ్బతినసాగింది. నీళ్ల విరేచనాలతో బాధపడేవారు. ఒక రోజైతే 12 కన్నా ఎక్కువ సార్లే విరోచనాలు అయ్యాయి. సోదరి మణికి కూడా ఒంట్లో బాగాలేదు. ఆమెకు ప్రతిరోజు మధ్యాహ్నం 3 గంటలకు బత్తాయి రసాన్ని ఇవ్వమని బాబా కేటీని ఆదేశించారు. ఏదో కారణం వలన ఒకరోజు కేటీ 3:05 బత్తాయి రసాన్ని తీసుకెళ్ళింది. ఆలస్యాన్ని గమనించి, ఎందుకిలా 5 నిమిషాలు ఆలస్యమైంది అని బాబా అడిగారు. రసాన్ని తీయడంలో ఎక్కువ సమయం పట్టిందని బదులిచ్చింది. నీవు నా ఆజ్ఞను పాటించడంలో ఆలస్యం చేయడం వలన మణి కొరకు నేను చేసే ప్రతి పని, నా విశ్వ కార్యక్రమమంతా ఎందుకు పనికి రాకుండా పోయాయి. ఏ ఇతర విషయంలోనైనా ఆలస్యానికి కారణాలు ఉండొచ్చు, కానీ నా పట్ల విధేయత విషయంలో అలా జరగడం చాలా దురదృష్టకరం అని మందలించారు. భోపాల్లో బాబా అనేక మంది మస్తులను తన కార్యక్రమానికి అనువైన బాలులను కలుసుకున్నారు. ఒక సందర్భంలో బాబా వద్దకు 4 మస్తులను తీసుకొచ్చారు. బాబా ఎంతో సంతోషిస్తూ వారికి స్నానం చేయించి ఆహారం తినిపించారు. ప్రపంచ పరిస్థితుల గురించి ఎవరో చర్చిస్తుండగా విని ఒక మస్తు వీధిలో నడుస్తూ వెళుతున్న బాబా వైపు చూపిస్తూ, కష్టాలకు కారకులైన వారిని సమూలంగా పెకిలించి పారేసేవాడు అదుగో అతనే, అతడు అన్నింటినీ సరిచేస్తాడు అంటూ పలుమార్లు పలికాడు. త్వరలోనే యుద్ధం రావచ్చునన్న పుకార్లు కూడా అదే సమయంలో వ్యాపించాయి. యూరప్, అమెరికాలలోని కొంతమంది సన్నిహిత ప్రేమికులు తాము బాబాను చూడకుండా ఉండలేకపోతున్నామని, దర్శన భాగ్యాన్ని కలిగించాలని కోరుతూ ఉత్తరాలు వ్రాశారు. డిలియాన్ కు జవాబు మార్చి 5వ తేదీన బాబా ఇలా వ్రాయించారు: నీవు ఇక్కడ నా వద్దనే ఉండడం నాకు ఇష్టమే, కానీ నీవే అన్నావు, గురువు యొక్క భౌతిక సమక్షానికి దూరంగా ఉంటూ నేర్చుకోవలసింది చాలా ఉంది అని. అందుచేత మీరెక్కడ ఉంటే అక్కడికి నేను నా సందేశములను అందిస్తూనే ఉంటాను. అవతారుడనన్న నా చైతన్య స్థితిలో నన్ను నేను పరిమితపరుచుకుంటాను. అదే విధముగా నా మండలి సభ్యులకు కూడా పరిమితులు విధిస్తాను. నేను అనుకున్నప్పుడు ఆ పరిమితుల నుండి వారిని విముక్తుల్ని చేస్తాను, కానీ నేను అనుకున్నప్పుడు మాత్రమే అలా చేస్తాను. అంతవరకు మీరు సంతోషముగా ఉండండి. ఇదంతా నా పనే అన్న భావనతో తృప్తిగా ఉండండి. నేను తెర తొలగించినప్పుడు మీకంతా అర్థమవుతుంది. నా కేళిని చూసి చిరునవ్వులు నవ్వుకుంటారు. ఇదంతా ఒక భ్రాంతి. నిన్న పడిన బాధ ఈ రోజు లేదు. వారం క్రిందట పొందిన ఆనందం ఇప్పుడు లేదు. వర్తమానం ఒక్కటే ఉన్నది. అలాగే అనగా ఈ వర్తమానం మాదిరిగానే మీ ప్రియతముడిని మీకున్న ప్రేమ కూడా ఎప్పుడు ఉంటుంది. ఎట్టి చైతన్యము లేనట్టి ఆత్మ, ద అన్కాన్షియస్ సెల్ఫ్ అనగా భగవంతుడు చైతన్యమును పొందడానికి బాహ్యంగా పరస్పర విరుద్ధంగా ఉండే ద్వంద్వమనే ప్రక్రియ ద్వారా పయనించాల్సిందే. తద్వారానే తాను భగవంతుడు ఒక్కటి అని కనుగొంటుంది. అలాగే ప్రేమికుణ్ణి ప్రియతముణ్ణి ఒకటిగా చేసి ఆ బ్రహ్మైకత్వను అనుభూతి పొందుతుంది. మీరు కూడా కృషి చెయ్యండి. విజయాన్ని నేను ప్రసాదిస్తాను. మహత్తరమైన ప్రయోజనం కోసం
జరిగే దివ్య పోరాటం అది. దీనికి వ్యతిరేకంగా పోరాడకండి. ఆది సీనియర్ని గుల్మాయి మార్చి 10వ తేదీన తిరిగి నాసిక్కు పంపించారు. మరునాడు పీలామాయి కరాచీ వెళ్లిపోయింది. మార్చి 12 ఉదయం 7:10 బాబా భోపాల్ నుండి సాగర్కు బయలుదేరారు. హెలెన్ ధామ్ ఆరోగ్యం ఇంకా కుదుటపడలేదు. ఆమెను హాస్పిటల్లో ఉంచి ఆమె బాగోగులు చూడడానికి ఐరిన్ బిల్లో ఉండేట్టుగా ఏర్పాటు చేశారు. సాగర్లో బాబా తన బృందంతో డాక్ బంగ్లాలో బస చేశారు. బాబా అక్కడున్న చక్ర సరస్సు, హాస్పిటల్ ఘాట్ను స్త్రీ మండలికి చూపించారు. తాజుద్దీన్ 1879లో సైన్యంలో చేరి సాగర్లో ఉద్యోగం చేస్తున్న రోజులలోనే హజరత్ దావూద్ చిస్టి అతనికి బ్రహ్మానుభవాన్ని కలుగ చేశారని బాబా చెప్పారు. మరునాడు మస్తులను వెదికేందుకు బాబా డాక్ బంగ్లా నుండి బయలుదేరారు. మగర్ అను మస్తును టాంగాలో తీసుకువచ్చారు. మొసలుకున్నట్టు పులుసు తేరి చాలా గరుకుగా ఉంది అతని చర్మం. అతనికి స్నానం చేయించినప్పుడు బాబా అతని వంటికి నూనె రాసి మర్దన చేసి బాగా రుద్ది స్నానం చేయించారు. భోజనం తినిపించి అతన్ని వెనక్కు పంపించేశారు. బాబా అతన్ని మగర్షా అంటే మొసళ్లకు రాజు అనేవారు. బాబా స్నానం చేయించిన వారం తర్వాత మగర్షా చర్మానికున్న పులుసు అంతా పోయి మామూలుగా అయిందని చెప్పుకునేవారు. అదే రోజు మార్చి 13న మధ్యాహ్నం 2 గంటలకు బాబా తన స్త్రీ పురుష మండలితో సాగర్ నుండి బయలుదేరి సాయంత్రానికి జబల్పూర్ చేరుకున్నారు. బాబా జబల్పూర్లో అడుగు పెట్టారో లేదో వెంటనే మస్తు కార్యక్రమంలో నిమగ్నమయ్యారు. నగరంలో మస్తుల సాంగత్యానికి బయలుదేరారు. బాబా అక్కడ కూడా ఎప్పటిలాగో తన బంగ్లాకు తీసుకొచ్చిన మస్తులకు స్నానం చేయించి ఆహారం తినిపించేవారు. ఇక్కడ ఉన్న సమయంలో ఎక్కువ కాలం మస్తుల సాంగత్యంలోనే బాబా గడిపారు. జబల్పూర్కు రాగానే బాబా ఎరుచును నాగపూర్ పంపి గైమాయిని మను, మెహరు, మెహర్వాన్ జస్సావాలను తీసుకురమ్మన్నారు. మార్చి 19వ తేదీ ఆదివారం నాడు వారంతా అక్కడకు చేరుకున్నారు. కేటీ, మనువులకు బాబా వంట బాధ్యతలను అప్పగించారు. మిగతా స్త్రీ మండలితో పాటు బాబా తనను తీసుకువెళ్లలేదనే బాధతో రుస్తుం భార్య ఫ్రీని నాసిక్లో నిరాహార దీక్షలో ఉన్నట్టు బాబాకు తెలిసింది. ఆమె తినడం, త్రాగడం రెండూ మాని బాబాను చూడాలని పట్టుపట్టింది. అందువల్ల తాను పూర్తిగా నిమగ్నమై నిర్వహిస్తున్న ప్రధానమైన మస్తు కార్యాన్ని వదిలి బాబా నాసిక్కు వెళ్ళక తప్పలేదు. గుస్తాజీ, కాక, చాంజీని వెంట పెట్టుకుని మండు వేసవిలో బాబా నాసిక్కు బయలుదేరారు. ఇలాంటి సమయాల్లో ఒక్కోసారి బాబా బాధగా జీసస్ ఒకసారే సిలువ వేయబడి బాధను అనుభవించాడు, కానీ నేను ప్రతిరోజు ప్రతి గంట శిలువ వేదనను అనుభవిస్తున్నాను అనేవారు. బాబా మార్చి 20న నాసిక్లో చేరుకుని రుస్తుంని కలిశారు. అప్పటికే 18 రోజుల నుండి ఫ్రీని ఆహారమేమీ తినట్లేదు. బాబా అలా నీరసంగా కృషించి ఉన్న ఫ్రీనిని కలిసి ఆమెకు పరిస్థితుల గురించి వివరించి శాంతపరిచారు. బాబా ఆమెచే నారింజ రసాన్ని తన చేత్తో త్రాగించారు. ఈ విధంగా ఆమె దీక్షను విరమింపచేసి పరిస్థితిని తాత్కాలికంగా ప్రశాంతపరిచారు. ఆమె ఆరోగ్యం కుదుట పడిన తరువాత తన వద్దకు పిలిపిస్తానని బాబా ఆమెకు మాట ఇచ్చారు. ఆమెకు జంగు అనే చిన్న బిడ్డ ఉన్నాడు. తన మానసిక వేదనలో పడి ఆమె ఆ బిడ్డ విషయం పట్టించుకోలేదు. నాసిక్లో ఉంటున్న రంజును, అతని కుటుంబ సభ్యులను చూసిన తరువాత బాబా నాసిక్ నుండి మెహరాబాద్కు వెళ్ళి అక్కడ బైదుల్, కాలేమామ, నీలు, పాద్రి, పెండు, సిద్ధు, విష్ణులను కలిశారు. ఇటీవల తాను చేసిన ప్రయాణాలని గురించి వారికి వివరించారు. 3 రోజుల తర్వాత పూనాకు వెళ్లి తల్లి షిరిన్ మాయిని, సోదరుడు బెహ్రంను, అతని భార్య పెరిన్ను వెళ్లి 3 ఏళ్ల పాప గుల్నార్ను, 4 ఏళ్ల బాబు షెరును కలిశారు. షెరుకు తాతగారైన షెరియాజ్ పేరు పెట్టారు. బాబా తన పెద్దమ్మ దౌలామాసిని తమ ఇంటికి పిలువమని తల్లి షిరిన్తో చెప్పారు. దౌలామాసి వచ్చి బాబాను ఎంతో ఆప్యాయంగా పదే పదే ముద్దులతో ముంచెత్తింది. బాబా ఆమెను దీవించారు.
ఆయన దీవెనలు తమ ప్రియమైన పెద్దమ్మకు వీడ్కోలు పలకడానికి అనిపించింది. 1 సంవత్సరం తిరగకుండానే ఆమె శరీర త్యాగం చేసింది. దౌలామాసి బాబాను చూడడం అదే చివరిసారి. తన భర్త నావల్ మరణంతో విచారంగా ఉన్న దీనా తలాతి మరుసటి దినం బొంబాయి వచ్చింది. బాబా ఆమెను ఓదార్చారు. అది ఎంతో విచారకరమైన సన్నివేశం. తాను ఎంతగానో ప్రేమించిన భర్త మరణించడంతో ఆమెకు ప్రపంచం పట్ల, జీవితం పట్ల విరక్తి కలిగి ఈ బ్రతుకే భారమైనట్లు ఆమె బాధపడింది. చావు ద్వారా తన ప్రియతమ నావల్ను చేరుకోగలిగితే ఈ బ్రతుకును అంతం చేసుకోవడం మేలనుకుంది. గురువు యొక్క విధానాలు భిన్నంగా ఉంటాయి. బాధల ద్వారానే అవి మనల్ని పరిశుద్ధపరుస్తాయి. తద్వారా అబద్ధపు అహం నశిస్తుంది. భౌతికంగా రక్తాన్ని చిందించడం కన్నా అది మరింత బాధాకరమైనది. దీనా తలాతికి ఇది పరిశుద్ధపరిచే కార్యక్రమమే. ఆమె కోసం బాబా సిద్ధం చేస్తున్న భావి జీవనానికి ఇది ఒక సన్నాహం. అందువలన ఎంత హృదయ విదారక ఆర్తనాదమైన ఆయన పట్టించుకోరు. అంతేకాదు, ఇంకా గట్టిగా ఏడ్చి తనలోని బాధను, విచారాన్ని పూర్తిగా బయటకు వెళ్ళగరక్కమని ఆమెకు బాబా చెప్పారు. బాబా బాబా అంటూ ఆమె గట్టిగా రోదిస్తున్నంతసేపు ఆమె రోదనతో వాతావరణం నిండిపోయింది. అక్కడున్న వారు గుండెలను పిండినట్లయి కొందరి కళ్ళు చెమ్మగిల్లాయి. బాబా చిరు దరహాసంతో ఆమెను చూస్తూ ఏమి చలించకుండా తన పని బాగా జరిగిందని ఆనందించారు. తన గురువైన బాబా కృపా విశేషం చేతనే ఆమె అంత తీవ్రంగా రోధించింది. తన కన్నీళ్లతోనే హృదయం ప్రక్షాళనమైంది. జీవితమంతా క్షాళనమైంది ఆ కన్నీళ్లతోనే. బొంబాయి నుండి మార్చి 25న తిరిగి బాబా జబల్పూర్ చేరుకున్నారు. గుల్మయిని, మాసాజీని తీసుకురమ్మని చెప్పగా వారు మార్చి 29న అక్కడికి వచ్చారు. షిరిన్ మాయి సోదరుడు జాల్ మార్చి 30 నాటికి జబల్పూర్ రావలసి ఉంది. అందువలన గుల్మాయిని తిరిగి అహ్మద్ నగర్కు పంపించేశారు. ఆధ్యాత్మిక మాత గుల్మయికి ప్రాపంచిక జనని షిరీన్కు ఎప్పుడూ సరిపడేది కాదు. అందుకే వారి మధ్య వివాదం రాకుండా ఉండడానికి గుల్మైని తిరిగి పంపించేశారు బాబా. తన కార్యక్రమానికి వారి కలహాలు అవసరమైనప్పటికీ ప్రస్తుతం బాబా మస్తు కార్యక్రమంలో నిమగ్నమై ఉండడం చేతను తన సహచరుల మధ్య సమగ్రమైన సామరస్యాన్ని కోరుతూ ఎటువంటి తగాదాల్ని సహించే స్థితిలో లేకపోవడం చేతను ఈ ఏర్పాటు చేశారు. పాద్రి మార్చి 30వ తేదీన ఎలిజబెత్ కారు నడుపుకుంటూ 3 పరిచారకుల్ని, డ్రైవర్ తుకారాంను, భగీరథ్ను వెంట పెట్టుకుని జబల్పూర్కు వచ్చాడు. బాబా ఆదేశానుసారం మెహరాబాద్ జూ నుండి పక్షుల పంజరాన్ని, కొన్ని జంతువులను వేసుకుని ఒక ట్రైలర్ను కారుకు తగిలించుకుని వచ్చాడు. ఆ మరునాడు పాద్రి మెహరాబాద్ వెళ్ళిపోయాడు. తన తల్లి షిరీన్ బాగోగులు చూడమని గైమాయికి బాధ్యతలను అప్పగిస్తూ బాబా ఆమెను సంతోషంగా ఉంచేందుకు నీ సాయశక్తులా ప్రయత్నించు, అమ్మ కోరిన విధంగా నడుచుకో అని చెప్పారు. గైమాయి కూడా ఆమె బాగా సేవ చేయాలని నిర్ణయించుకుంది. ఇంతలో బొంబాయిలో ఉన్న గైమాయి చెల్లెలు భానుమాసి కేరవాల తన 2 కొడుకులు దాది శ్యామ్లతో కలిసి బాబా వద్దకు రావడానికి సిద్ధంగా ఉంది. షిరీన్ ఒకరోజు గైమాయితో, భానుమాసి బొంబాయి నుండి వచ్చేటప్పుడు నా కోసం చేపలు తెమ్మని ఉత్తరం రాయి అని చెప్పింది. కానీ అమ్మా, ఆశ్రమంలో చేపలు తినడం నిషేధం. బాబా ఉత్తర్వులకు ఇది వ్యతిరేకం. పాశ్చాత్య శిష్యులు కూడా శాకాహారిని తినవలసిందే అని గైమాయి షిరీన్తో చెప్పింది. ఈ నిషేధం మీకు వర్తిస్తుంది, నాకు కాదు అని షిరీన్ గైమాయితో చెప్పి భానుమాసికి ఉత్తరం పంపు. భయం దేనికి? నేను మీ దేవుడికి తల్లిని కదా అంది. షిరీన్ చెప్పినట్లు చేయమని బాబా ఆదేశం కనుక ఆమె కోరినట్లు చేయడమే మంచిదని గైమాయి తలచి తన సోదరికి చేపల గురించి ఉత్తరం రాసింది. కొద్ది రోజులకే ఐస్ ముక్కలు అమర్చిన చేపల ప్యాకెట్తో భానుమాసి జబల్పూర్కి వచ్చింది. ఆ సమయంలో బాబా మస్తులతో ఉన్నారు. బాబా బంగ్లాలో లేనప్పుడు ఎవరు లోనికి ప్రవేశించకూడదు, ఎవరు ఏ పార్సిలు విప్పకూడదని కూడా బాబా ఆజ్ఞ. అందువల్ల
భానుమాసి బాబా రాక కోసం వరండాలో వేచి ఉంది. అటుగా వెళ్తున్న షిరిన్ భానుమాసిని చూసి, నా కోసం చేపలు తెచ్చావా అని అడిగింది. తెచ్చానని చెప్పి తన చేతిలోని ప్యాకెట్ను షిరిన్కి అందించింది. షిరిన్ మాయి ఆ ప్యాకెట్ను లోపలికి తీసుకెళ్లి గైమాయకిచ్చి తన కోసం మధ్యాహ్న భోజనంలోకి వాటిని వండమని చెప్పింది. క్షణాల్లో బాబా లోనికి వచ్చి, నాకిక్కడ చేప వాసన వస్తోంది, ఎక్కడి నుండి వస్తోంది అని అడిగారు. గైమాయి మొత్తం విషయాన్ని వివరించింది. బాబాకు చాలా చిరాకు కలిగింది. షిరిన్ మాయి కలుగచేసుకొని, వాటి నేనే తెప్పించుకున్నాను, ఆమెకు ఎందుకు కసురుకుంటావు అన్నది. అమ్మా, నీవు పూనాలో చేపలు తినవచ్చు, కానీ ఇక్కడ కాదు, నా ఆశ్రమంలో ఎవరూ చేపలు తినకూడదు అని బాబా ఖచ్చితంగా చెప్పారు. నన్ను ఆపడానికి నీవెవరు అని గద్దించింది షిరిన్. నేను భగవంతుడును అన్నారు బాబా. నీవు అందరికీ దేవుడివైతే కావచ్చు, నాకు మాత్రం నా మెరోగ్వే, చక్కెర వ్యాధిగ్రస్తురాలైన నన్ను చేపలు తినమని డాక్టర్ చెప్పాడు. ఆపడం నీ వల్ల కాదు అని దబాయించింది షిరిన్. తల్లి కొడుకుల మధ్య వేడిగా ఈ వాదన సాగుతుండగా ఎక్కడి నుండో విధిలో తిరిగే పిల్లి ఒకటి వంటింట్లోకి వచ్చి మొత్తం చేపల్ని తినేసింది. అది చూసి షిరిన్ మాయ్ బాధతో, మెరో, నన్నెందుకిలా సాధిస్తావు? నేనవి తినకూడదని ఇలా జరిగేట్టు చేశావు కదా అన్నది అసహనంగా. ఇప్పుడు నమ్ముతావా నేను దేవుణ్ణని అన్నారు బాబా. ఏమో, ఇతరులకు కావచ్చు, నాకు మాత్రం ఎప్పటికీ నా అల్లరి మెరోగువే అని షిరిన్ అంది. బాబా నిండుగా నవ్వుకున్నారు. అక్కడున్న వారు జరిగిన దానిలోని హాస్యాన్ని ఆస్వాదించారు. ఏప్రిల్ 6న సావక్ కొత్వాల్ అతని మేనత్త భానుబాయి ఎఫ్ లాగ్డావాలాతో కలిసి మెహరాబాద్ నుండి పెండు వచ్చాడు. బాబా మరునాడు ఉదయం 8 గంటలకు ఛాంజీ జాల్ కేరావాలా దూబే అనే ఒక స్థానిక హిందువుతో కలిసి ఎలిజబెత్ కారులో మాండ్లాకు బయలుదేరారు. 1 గంట వరకు ప్రయాణం బాగానే సాగింది. కానీ తరువాత రేడియేటర్లో నుండి నీళ్లు సెగలు కక్కుతూ బయటకు చిమ్మడంతో నీరు చల్లబడడానికి కారును ఆపారు. మాండ్లా ఇంకా 5 మైళ్ళుండగా ఇది జరిగింది. ఎంత ప్రయత్నించినా కారు ఇంజన్ స్టార్ట్ కావడం లేదు. ఎన్నడూ లేని విధంగా ఈ సమస్యను బాబా ఒక వినూత్నమైన పరిష్కారాన్ని సూచించారు. కారు ఆగిన ప్రతిసారి భగవద్గీతలోని ఒక శ్లోకాన్ని గట్టిగా చదివి మళ్ళీ స్టార్ట్ చేయమన్నారు. ఆ విధంగా చేస్తూ మాండ్లా చేరుకున్నారు. తిరుగు ప్రయాణంలో కూడా ఇదే వింత పద్ధతిని అనుసరించారు. ఇదంతా దూబేను ఉద్దేశించి బాబా చేశారు. తర్వాత ఆ భగవద్గీత గ్రంథాన్ని దూబేకి ఇస్తూ, ఈ గీతను ఎవ్వరికి ఇవ్వకు, పోగొట్టుకోకు, ఇది నా ప్రసాదం అని బాబా చెప్పారు. మెహర్వాన్కి శామ్కి ఏప్రిల్ 9 ఆదివారం నాడు ఉపనయనం జరిపించడానికి బాబా ఒప్పుకున్నారు. పాపా జెస్సావాలా ఈ సందర్భాన్ని పురస్కరించుకొని అక్కడికి వచ్చాడు. స్థానికంగా ఉన్న జొరాస్ట్రియన్ పురోహితునిచే ఈ తంతు జరిపించారు. బాబాను విడిగా కలుసుకుంటానని పురోహితుడు అడుగగా బాబా ఎందుకో తిరస్కరించారు. ఆ మరునాడు పురుష మండలి సభ్యులు జబల్పూర్లోని 15 మంది బిచ్చగాళ్లను బాబా ఉన్న బంగ్లాకు తీసుకొచ్చారు. వారికి బాబా 3 గంటల నుండి 5 గంటల వరకు క్షవరము, స్నానము చేయించి ఆహారాన్ని పెట్టి బట్టలు తొడిగించారు. ఏప్రిల్ 11న పెండు, చాంజీలు జబల్పూర్ నుండి వెళ్లిపోయారు. బాబా ఆజ్ఞానుసారం 12వ తేదీన బైదుల్ బొంబాయి నుండి పర్షియాకు బయలుదేరాలి. బైదుల్ వెళ్లే ముందు అతన్ని కలవమని చాంజీని బొంబాయి పంపించారు. బైదుల్ పర్షియాలో ఉంటున్న తన కుటుంబ సభ్యులను ఇండియాకు తెచ్చి ఆశ్రమంలో ఉంచాలి. బాబా ఆదేశం ప్రకారం 1 ఏడాదిగా దౌలత్మాయి పర్షియాలో ఉంటోంది. ముందు అనుకున్న ప్రణాళిక ప్రకారం బైదుల్ కుటుంబీకులు దౌలత్మాయితో పాటు మార్చి నెల ప్రారంభంలోనే ఇండియాకు రావలసి ఉంది. కానీ బైదుల్ పెద్ద కూతురుకు బాగా జబ్బు చేసి 1939 మార్చి 18న చనిపోయింది. ఆమెకప్పుడు 18 ఏళ్ళు. ఆమె మృతితో బైదుల్ బాగా కృంగిపోయి అప్పుడప్పుడు ఒంటరిగా కూర్చుని ఏడ్చేవాడు. బైదుల్ వంటి దృఢచిత్తులు బాబాకు సర్వార్పణ అయినప్పటికీ మానవ సామాన్యమైన అటువంటి దుఃఖాన్నించి వారికి మినహాయింపు కలగలేదు. బాబా ఈ సానుభూతి సందేశాన్ని పంపించారు.
నన్ను తలుచుకుంటూ మరణించేవారు నా వద్దకు చేరుతారు. వారు జనన మరణ చక్రం నుండి విముక్తి పొంది నిరంతరం నన్నే దర్శిస్తుంటారు. మీరది గ్రహించకపోవడం వలన వియోగాన్ని అనుభవిస్తారు. మీరు బాధపడాలనుకుంటే అయోమయంతో అత్యంత సందిగ్ధావస్థలో ఈ భూమిపై నివసిస్తున్న వాళ్ళు గురించి బాధపడండి. కానీ ఇలా చనిపోయి నా చెంతకు చేరిన వాళ్ళ గురించి ఎంత మాత్రం బాధపడకండి. హెలెన్ థామ్ తన పొత్తి కడుపు వ్యాధి నుండి కోలుకొని ఐరిన్ బిల్లోతో కలిసి భోపాల్ నుండి బయలుదేరి మార్చి 23న జబల్పూర్కు వచ్చింది. ఇంకో 3 వారాల పాటు ఇండియాలో ఉన్న తరువాత బాబా ఆమెను హెడీ మార్టిన్ కు ఏప్రిల్ 17న వారి స్వస్థలమైన స్విట్జర్లాండ్ కు పంపారు. చాంజీ వీరికి గుల్మయి, బెహ్రంలతో పాటు బొంబాయి తీసుకువెళ్ళాడు. ఓడలో ప్రయాణం సాగించి 3 రోజుల తరువాత ఇంటికి చేరిన హెడీ మండలికి ఇలా ఒక టెలిగ్రామ్ పంపింది. బాబా భౌతికంగా మీతో ఉన్నారు. వాస్తవంగా నేను ఆయన్ని నాతో పాటు తీసుకెళ్తున్నాను. బాబాతో చెప్పండి. భౌతికంగా నేను వెళుతున్నప్పటికీ నా ఆత్మ ఎప్పటికీ ఆయనతోనూ ఉందని, ఈ ప్రపంచంలో బాబా వంటి వారింకెవరూ లేరని చెప్పండి. ప్రియతమునితో వియోగమే యథార్థమైన దుఃఖం. ఇటువంటి ఆధ్యాత్మిక ప్రియతముని నుండి దూరం చేయబడిన హృదయానికే దాని గురించి తెలుస్తుంది. ఆ బాధలోని లోతును కన్నీళ్లు, రోదనలు వ్యక్తం చేయలేవు. కానీ ఆ కన్నీళ్లచే ఉత్పన్నమైన తాపాగ్నికి ఆ శక్తి ఉంది. ప్రియతమునికి ఆ విషయం తెలుసు. ఒకసారి జ్వాల రేగితే ఆ మంట ఇక ఆరదు. ప్రేమికుణ్ణి పూర్తిగా బూడిదలా దహించిన తరువాతే ఆ మంట చల్లారుతుంది. దహించే ఈ బాధను గురించి ఎలా వర్ణించాలి? ఏకైక సత్యమైన అతని స్మరణ సృజించే వియోగ వ్యధే అది. 1939వ సంవత్సరం ఏప్రిల్ 21వ తేదీ శుక్రవారం నాడు బాబా ఉపవాసం ప్రారంభించి 11 రోజులు కొనసాగించారు. ప్రపంచమంతటా గొప్ప గొప్ప సంఘటనలు జరగనున్నాయి అని ప్రకటిస్తూ రోజు ఉదయం పాలు కలపమని, 1 కప్పు టీ, సాయంత్రం 1 గ్లాసు నారింజ రసం తీసుకునేవారు. అదే రోజు చాంజీ బొంబాయి నుండి వెనుక్కు వచ్చాడు. ఉపవాస సమయంలో కూడా బాబా మస్తు కార్యక్రమంలో మునిగిపోయారు. గులాబ్ షా అనే ఉన్నత స్థితిలో ఉన్న ఒక మస్తును ఏప్రిల్ 17న కాకా జాల్ ఎల్లిచ్పూర్ నుండి తీసుకొచ్చారు. మొట్టమొదటిసారి కాకా జాల్ ఆ మస్తును ఎల్లిచ్పూర్లో కలిసి బాబాతో పాటు బాబా దగ్గరకు రమ్మనమని ప్రతిమాలగా ఆ మస్తులో ఉన్న చుట్టూ ఉన్న వారితో ఇలా అన్నాడు. దివ్యమైన వర్ణాలతో నాకు రంగులద్దేవాడు ఒకడున్నాడు. కానీ నాకవేమీ వద్దు. అతడు నన్ను పట్టుకున్నాడు. కానీ నేను వెళ్ళను. మహోన్నతమైన నా స్వంత ఇంటికి నన్ను పంపాలని అతని భావన. కానీ నేనక్కడకు వెళ్ళాలనుకోవడం లేదు. బాబాను మొదటిసారిగా చూసిన గులాబ్ షా విస్మయంగా అతనే భగవంతుడు అని అంటూ కాకా వైపు తిరిగి నువ్వు నన్ను మోసం చేశావు అని ఫిర్యాదు చేశాడు. నేలపై పరిచిన పరుపు మీద బాబా కూర్చొని గులాబ్ షాను తన పక్కన కూర్చోమన్నారు. కాకాను చూసి ఆ మస్తు ఆయన ప్రక్కన కూర్చొనేందుకు నేను తగను. సార్వభౌముని ముందు నేనెలా కూర్చొనేది అని అన్నాడు. సెగన్ మార్చి 31న సియోని నుండి ఖాలామాసి అనునొక ఉన్నత స్థితిలోని మస్తానిని తీసుకొచ్చాడు. ఆ వృద్ధురాలు తక్షణమే బాబా ఔన్నత్యాన్ని గుర్తించి, దివ్య సాగరుడివైన నీ నుండి కొన్ని బిందువులనైనా నేను తీసుకోనా అని అడిగింది. జబల్పూర్లో బాబా మరొకసారి మగర్షా మస్తుతో సాంగత్యం జరిపారు. అక్కడకు 10 మైళ్ళ దూరంలో ఉన్న ఒక గ్రామంలో దాదా ధన్ పాల్ అను మరొక మస్తును కలిశారు. తరువాత మాండ్లాలో ధనిరామ్ మహారాజ్ అనే పేరు గల ఒక గొప్ప మస్తును కలిశారు. జబల్పూర్లో ఉంటున్న రోజులలో ఒకరోజు బాబా మస్తులుగా పిలువబడుతున్న మరి కొంతమందిని కలవడానికి అలహాబాద్ వెళ్లారు. అవతార్ మెహర్ బాబా కీ జై. అవతార్ మెహర్ బాబా కీ జై. అవతార్ మెహర్ బాబా కీ జై. జై బాబమ్మ. నాకే అవకాశం ఇచ్చిన బాబా గారికి జై బాబాలు చెప్పుకుంటూ ఏమైనా తప్పులుంటే బాబా క్షమించవలసిందిగా, మీరు కూడా మన్నించవలసిందిగా కోరుచున్నాను. జై బాబమ్మ. జై బాబా.
ఇప్పుడు హార్ట్ పాడాలి నాగలక్ష్మి ఆంటీ గారు. నాగలక్ష్మి ఆంటీ గారు హార్ట్ పాడాలి. జయబాబా నాగలక్ష్మి ఆంటీ గారు హార్ట్ పాడడానికి రెడీగా ఉన్నారా ఆంటీ? జై బాబా జై బాబా. జయబాబా ఆంటీ పాడండి. అవతార్ మెహర్ బాబా की జై. సనాతన పురుషుడవు నీకే ప్రభుమా, మనసు హారతులు పలుకకే, ఎదలు దోచిన నీకివే మా ప్రేమ హారతులు. ప్రభుని ప్రేమకే వశమై సమస్తము నీవే అన్నావు. సదా నీ నామస్మరణములో ఇలాగే బ్రతుకుచున్నాము. మెహరుమా తత్వమెరిగిన నీకివేమా మనసు హారతులు. ప్రేమతో ఆదరించిన నీకివేమా ప్రేమ హారతులు. కనులలో నిండిపోయెను నీ రూపం, మందహాసముతో కనగనిను పండిపోయెను మా తపన. నీదు చింతనతో అనంత ప్రేమమయుడవు నీకివేమా మనసు హారతులు. అనాదిగా అవతరించిన నీకివేమా ప్రేమ హారతులు. ఎలాగో నిన్ను చేరుటకే కదా మా ప్రాకులాటంతా, అలాగని శోధనము చేస్తే ప్రభుమా ఊపిరనెంత పరాత్పర పరమ పావన నీకివేమా ప్రేమ హారతులు. అగోచర ఆది అంతములేని నీకే మనసు హారతులు. సనాతన పురుషుడవు నీకే ప్రభుమా మనసు హారతులు. పలుకకే, ఎదలు దోచిన నీకివే మా ప్రేమ హారతులు. అవతార్ మెహర్ బాబా की जय. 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 ప్రీతమ మెహర్ ప్రభు की जय. అవతార్ మెహర్ బాబా की जय. జై బాబా అండి. థ్యాంక్ యూ బాబా. జయ బాబా. ఈ కార్యక్రమం చేసే అవకాశం ఇచ్చినందుకు బాబా వారికి ధన్యవాదాలు.